오늘은 요플레 먹방을 할 건데요. 자, 요플레를 차근차근히 해볼게요. 소리 좀 들어보세요. 아이고, 벼라가 지금 숟가락 떨어뜨렸어요. 그래가지고 제가 이거 혼자 까볼게요. 닭발로도 까도 돼요. 묻어있는 거 이거 먹어볼 거예요. 이거 떼처럼 생겼죠? 이거 떼가 아니고 요플레 묻은 거예요. 넘쳐가지고 이거 닫았는데도 이게 묻었어요. 역시 이게 최고야. 요거보다 이렇게. 해볼 거예요. 이제 조용히 해보세요. 이제 여기 땅이 들어가는 거 한번 해볼까요? 조용히 해보세요. 조용히 해보세요. 드릴까요? 맛있다. 맛있다 보세요. 안녕하세요. 제가 지금 이거 다 먹어가지고 이거밖에 못 남았어요. 그래서 이거 다 먹고 이제 잘 거예요. 이건 벌레가 아니에요. 이건 딸기예요. 옆에서 이상한 기운이 드는데 할아버지가 내가 따라볼 거예요. 형! 조용히 했잖아! 형 소리가 아주 똥 소리네요. 정말 더러운 새끼. 나도